މިގަޑި ފާހަގަކޮށްލާ މުހިއްމު ސުރުހީތަކުގެ ތެރޭގަ އިންސާނީ ހައްގުތަކަށް ވަކާލަތުކުރާ ޖަމުޢިއްޔާތަކުގެ ތެރެއިން ތިންވަނަ އެންމެ ދުވަސްވީ ޖަމުޢިއްޔާ ކަމަށްވާ އިންޓަރނޭޝަނަލް ފެޑެރޭޝަން ފޯ ހިއުމަން ރައިޓްސްގެ ސެކްރެޓަރީ ޖެނެރަލްގެ މަގާމަށް ޝަހިންދާ އިސްމާއިލް އިންތިހާބުވުން. އަމާޒަކީ އައްޑޫ ސިޓީ ހުޅުދޫއާ ހިތަދޫއާ ދެމެދު އަޅާ ބްރިޖުގެ މަސައްކަތް އަންނަ އަހަރު ފެށުން ކަމަށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވުން. ރާއްޖޭގަ ހިމާޔަތްކޮށްފަވާ އެންދެރިއާ ރަތް މުރަކަ ނަގާ އޭގެން ގަހަނާ އުފައްދައިގެން އިޤްތިޞާދީ ނަފާ ހޯދުމުގެ ފުރުޞަތު ދިވެހިންނަށް ދޭންޖެހޭ ކަމަށް ރައްޔިތުން މަޖިލީހުގަ ހިޔާލު ފާޅުކުރުން. މީގެ އިތުރުން މާލޭގެ މަގުތަކުގަ ގަވާއިދާ ހިލާފަށް ޕާކްކޮށް، އާއްމު ދަތުރުފަތުރަށް ދަތިވާ ގޮތަށް ބަހައްޓާފަ ހުރި 72 ސައިކަލެއް ޓޯކޮށްފަވާ ކަމަށް ފުލުހުން ބުނި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުހީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.